요즘에 날씨가 추워져서 재채기 콧물 감기에 좋은 혈자리를 알려드릴게요. 여기를 누르시면은 폐가 강화되는 혈자리입니다. 자, 수태음 폐경의 태연이라는 혈자리인데 여기를 찾는 방법은 손을 이렇게 엄지손가락으로 이렇게 포갠 다음에 이렇게 싹 누르면은 바로 쏙 들어간 여기 혈자리입니다. 여기 혈자리예요. 여기. 자, 감기 기운이 있다. 그리고 지금 약을 먹고 하는데도 재채기나 콧물 감기가 심하다. 그러시면은 여기 태연 혈자리를 계속 이렇게 자극해 주세요. 자, 엄지손가락으로도 이렇게 해주시고, 이렇게 해주시고, 자, 이렇게, 자, 오른손, 왼쪽 끝나면 오른손도 해주세요. 이렇게 포개서 딱 잡는 혈자리입니다. 이렇게, 태연 혈자리. 자, 혈자리 많이 자극해서 감기 걸리지 마세요. 감사합니다.